पश्चिम बंगाल माध्यमिक शिक्षा बोर्ड की माध्यमिक की परीक्षाएं आज से शुरू हो गई हैं। माध्यमिक परीक्षा के मद्देनजर कड़ी सख्ती के निर्देश दिए गए हैं। इस बार 11 लाख से अधिक छात्र छात्राएं परीक्षा दे रहे हैं। कोरोना के कारण पिछले साल माध्यमिक परीक्षा नहीं हो पाई थी, लेकिन इस साल राज्य सरकार ने ऑफलाइन परीक्षा लेने का निर्णय लिया है, जिसके तहत इस सोमवार सुबह 11:45 तक परीक्षार्थी परीक्षा केंद्र में पहुंच चुके थे। रानीगंज के एनएसबी रोड स्थित मारवाड़ी सनातन विद्यालय में आने वाले परीक्षार्थियों को पानी की बोतल और पेन 93 नंबर वार्ड पार्षद आलोक बोस ने उपहार स्वरूप दिया। তাদের কিছু কিছু সমস্যা আমরা দেখেছি, যেমন জলের সমস্যা, আমরা জল একটা টিপসের মতো দিচ্ছি তাদের, এবং এখান থেকে উৎসাহ দিচ্ছি, ছাত্র পরিষদ থেকে করছি। আজকে রানিগঞ্জ তৃণমূল ছাত্র পরিষদ এবং টিটিপি কলেজ স্টুডেন্টস ইউনিয়ন আমরা সবাই মিলে আজকে যে মাধ্যমিক এক্সাম দিতে যে ছাত্রছাত্রীরা এসছে তাদেরকে আমরা বেস্ট অফ লাক বলছি এবং তাদেরকে জল পেন দিয়ে তাদের উৎসাহিত করছি যেন ওরা পরীক্ষা ভালো করে দেয়, শান্ত মাথায় দেয়, আর আগামী দিন আমাদের রানীগঞ্জ এবং পশ্চিম বাংলার নাম দেশে উজ্জ্বল করুক। আপনার নাম পরিচয় বলুন। रेहान साहब। वही 88 नंबर वार्ड टीएमसी पार्षद नेहा साव ने भी पीएन माल्या रोड स्थित दुर्गा विद्यालय के सामने बच्चों को पानी की बोतल और पेन देने के साथ ही होने वाली परीक्षा के लिए शुभकामनाएं दी। माध्यमिक परीक्षा विद्यार्थियों के जीवन के लक्ष्य को हासिल करने का पहला पड़ाव है, जिसके लिए सभी बच्चे जी जान से मेहनत करते हैं। इसके अलावा कोरोना के बीच सुरक्षित और नकल मुक्त परीक्षाएं संचालित की जा सके, इसके लिए सुरक्षा की चौक चौबंद व्यवस्था की गई थी। वाटर बोतल दिए एक और साथ ही साथ एक पेन दिए, लोगों को बेस्ट ऑफ लक बोले ताकि वो लोग अच्छे से एग्जाम दे पाए। कितना मोटामोटी 63 260 स्टूडेंट को दी। हम लोग देखेंगे बीच में अगर पॉसिबल हो तो हम लोग एक बार और एक दो बार और प्रोग्राम करेंगे। अच्छा, मतलब जो जितना दिन मतलब एग्ज़ाम चलेंगे पर डे करेंगे क्या ये चीज़? देखते हैं, हम लोग का कोशिश रहेगा पर डे कम से कम पेन आज पेन और वाटर बोतल दी है और हम लोग का कोशिश रहेगा कि रोज़ कम से कम वाटर बोतल हम लोग रोज़ दें। रानीगंज से सम्राट दास की रिपोर्ट, पीवी न्यूज़। माध्यमिक परीक्षा आज से शुरू हुई है। 2 वर्ष के बाद आज छात्र ऑफलाइन परीक्षा दे रहे हैं। इसके पहले ऑनलाइन परीक्षाएं ही जारी थी। आज सुबह परीक्षा देने के दौरान माध्यमिक परीक्षार्थियों को उत्साह बढ़ाने के लिए तृणमूल छात्र परिषद 14 नंबर वार्ड की ओर से संवर्धना अनुष्ठान आयोजित की गई थी, जहां छात्र उस स्कूल में प्रवेश करने से पहले तृणमूल छात्र परिषद के द्वारा पानी का बोतल, कलम, चॉकलेट तथा मास्क लेंगे। বলছে আপনাদের উদ্যোগ সম্বন্ধে একটু আমাদের জানান। আজকে আমাদের 14 নম্বর ওয়ার্ড তৃণমূল ছাত্র পরিষদের থেকে যে উদ্যোগ নেওয়া হয়েছে, যেহেতু আমরা জানি 2 বছর কোভিডের মধ্য দিয়ে যাচ্ছে, ছেলেরা অনলাইনে মাধ্যমিক পরীক্ষা দিচ্ছিল। এই বছর 2022 সালে আজকে 7ই মার্চ যে মাধ্যমিক শুরু হচ্ছে পরীক্ষা, তো সেখানে ছেলেদেরকে উৎসাহ দেওয়ার জন্য জল, পেন, চকলেট এবং মাস্ক তাদের হাতে তুলে দেওয়া হলো। সেটা আমাদের 14 নম্বর ওয়ার্ডে তৃণমূল ছাত্র পরিষদ থেকে করা হলো এবং সহযোগিতায় আমাদের তৃণমূল পুরো পরিবার আজকে এখানে উপস্থিত ছিলাম। इस दौरान उपस्थित 14 नंबर वार्ड पार्षद तथा एमआईसी हल्तरा के तिवारी, तृणमूल नेता राजू सिंह, 14 नंबर वार्ड छात्र परिषद के अध्यक्ष संजय राय, सुदेशना चैटर्जी, प्रिया विश्वास आदि कार्यकर्ता वहां मौजूद थे। इसके अलावा भी ट्रैफिक पुलिस की ओर से छात्रों को उत्साह के लिए गुलाब का फूल देकर उन्हें संवर्धना दी गई। परीक्षा को लेकर छात्रों में काफी उत्साह था। कुछ छात्रों ने बताया कि कोरोना महामारी के चलते हम लोग घर में बंद हो गए थे। अब धीरे धीरे कोरोना नियंत्रित हो रही है, जिससे हमें अब आजादी महसूस हो रही है। वहीं परीक्षा को लेकर आसनसोल दुर्गापुर पुलिस कमिश्नरेट की ओर से काफी सुरक्षा की व्यवस्था किए गए थे।
हर केंद्र पर ही पुलिस तैनात की गई थी। इसके अलावा ट्रैफिक पुलिस भी गली चौराहे पर तैनात थे ताकि किसी भी तरह से परीक्षार्थियों को असुविधा ना हो। ব্যবস্থা দেখছি তো সব কিছুই আছে, স্যানিটাইজার থেকে আরম্ভ করে সবই আছে। পুলিশ প্রশাসনও রয়েছে। হ্যাঁ, পুলিশ প্রশাসন আছে। এই ধরনের ব্যবস্থায় কি খুশি আপনারা এখন খুশি না হয়ে উপায় কি? আরো কিছু করা কি দরকার ছিল বলে মনে করেন? দাদা, দেশের যে অবস্থা আর বেশি কিছু মনে হয় না। বেশ ঠিক আছে এই পর্যন্ত। পরীক্ষা ভালোভাবে দিতে পারলেই হলো, বাস হয়ে গেল। আমার নাম রবীন্দ্রচন্দ্র সাহা। दुर्गापुर से निमाय दास की रिपोर्ट, पीबी न्यूज। बड़ी कठिनाइयों के बीच युद्ध परिस्थिति से यूक्रेन से स्वदेश लौटे सोमालिया मुखर्जी से केंद्रीय शिक्षा राज्य मंत्री डॉक्टर सुभाष सरकार ने मुलाकात की। सोमवार की सुबह बांकुड़ा शहर के केंदुआडीही स्थित उत्तर प्रणवंदन पल्ली निवास स्थल पर मुलाकात करने के लिए वहां पहुंचे। वहीं देश भर के कठिन परिस्थिति में युद्ध क्षेत्र से देशवासियों को देश लौटाने के प्रति भारत सरकार की सराहना की जा रही है। मौके पर मेडिकल छात्र ने बताया, স্যার তার এত টাইট শিডিউল, মানে ওনার এত টাইট শিডিউল থেকেও সময় বের করে এসেছেন এখানে, তো আমার খুবই সৌভাগ্য এই বিষয়ে। আর এটাই বলতে চাই যে আমাদের সরকার এতজন স্টুডেন্ট তাদেরকে বের করে আনার যে মানে এরকম তৎপরতা দেখিয়েছে, এরকম কোনো সরকার দেখায়নি। ঠিক আছে। मौके पर केंद्रीय शिक्षा राज्य मंत्री का कहना है कि আমার শহরের সৌমাল্য যুদ্ধবিধ্বস্ত ইউক্রেন থেকে ফিরে এসেছে, তাই ওর বাড়িতে দেখা করতে এলাম। 5 তারিখে সকালবেলা ও দিল্লিতে নেমেছিল। ও যে ফ্লাইটে এসছে তার আগের ফ্লাইটটা যেটা ইস্তাম্বুল থেকে এসেছিল সেটা অ্যাটেন্ড করার দায়িত্ব আমার ছিল। হয়তো আর 10 মিনিট হলে দেখাও হয়ে যেত ওর সঙ্গে। যাই হোক, আজকে বাঁকুড়াতে দেখা করে আমার খুব ভালো লাগছে। আর সৌমাল্য খুব খুশি যে ভারত সরকার এত দায়িত্ব নিয়ে পোল্যান্ডে ওদেরকে রিসিভ করেছে, ওদের সব ব্যবস্থা করেছে, হ্যাঁ, এবং দিল্লি পর্যন্ত এনেছে। এর জন্য খুব গর্বিত ভারত সরকারের। बांकुड़ा से प्रणव कुमार की रिपोर्ट, पीबी न्यूज। माध्यमिक परीक्षा के बीच रास्ते मरम्मत को लेकर अभिभावकों ने उठाई मांग। रानीगंज से अंडाल जाने वाले रास्ते की बदहाल अवस्था को ठीक करने की मांग की गई। বক্তানগরের রাস্তাটা দীর্ঘদিন থেকে দেখছি খুব জরাজীর্ণ অবস্থায় রয়েছে। মানে কি দেখছেন এই রাস্তা দিয়ে আপনারা তো যাতায়াত করেন? দেখুন, এই রাস্তাটা তো দীর্ঘদিন ধরেই খারাপ হয়ে আছে। এর জন্যে আমরা বিশেষ করে ষষ্ঠীপদ নায়ক, মান্নালাল ব্যানার্জি, হররাম ঘোষাল, আমরা মানে সভাধিপতি আমাদের মাননীয় বিধান উপাধ্যায়, এনাদের কাছে আমরা অনেকবার চিঠি চাপাটি করেছি। এই রাস্তাটা তো সত্যিকারেরই খুব খারাপ। আমরা গ্রামবাসী হিসাবে চেষ্টা করেছি যে সমস্ত পরীক্ষার্থীরা এখানে পরীক্ষা দিতে এসেছে তাদের সেই অভিভাবকদের যথাযোগ্য সম্মান রাখার জন্য আমরা চেষ্টা করে যাচ্ছি। কিন্তু রাস্তার সত্যিকারের রাস্তা খুব খারাপ। যখন বাচ্চা ছেলে আসছে মানে উল্টো পাল্টা করতে করতে রিক্সা আসছে এবং তারা এসে পরে খুব ভীত সন্ত্রস্ত। এটা আমাদের কাছে মানে গ্রামবাসী হিসাবে আমাদের কাছে শুনতে খুবই খারাপ লাগে। যে কোনো সময় যে কোনো সময়ই দুর্ঘটনা ঘটতে পারে। তো এটাই কি মূল রাস্তা? এটাই মূল রাস্তা। রানীগঞ্জ থেকে অন্ডাল যাওয়ার মূল রাস্তাই হচ্ছে এটা। এটার সম্বন্ধে আমরা যেখানে যা পেপার দেওয়ার আমরা দিয়েছি। আপনার নাম? আমার নাম অচিন্ত কুমার ঘোষাল। আপনি রানীগঞ্জ থেকে বক্তানগর এসছেন আপনার ছেলেকে মাধ্যমিক পরীক্ষা দিতে, রাস্তাটা কি অবস্থায় রয়েছে? এখানে তো অন্যান্য যা ব্যবস্থা দেখলাম সেগুলো খুবই ভালো লাগলো, কিন্তু যেটা আমাদের সমস্যা হচ্ছে আর কি, এখানে আসার সময় থেকে যে দেখছি রাস্তাটার বিভিন্ন জায়গায় খানাখন্দ ভর্তি রয়েছে। তো সুতরাং টোটোতে আস্তে আস্তে এটাও ভয় লাগছে যে এটা আবার উল্টে না যায়, আর যদি উল্টে যায় তাহলে তো পরীক্ষার্থী পরীক্ষা কী করে দেবে।
আর জীবনের প্রথম পরীক্ষা, সেটাতেই একটু আমাদের ভীত আছি আর কি, যাতে এটা যদি একটু ব্যবস্থাটা হয় তাড়াতাড়ি রিপেয়ারিংয়ের, অন্তত পরের দিনগুলোতে আমরা একটু নির্দ্বিধায় আসতে পারি। এটাই হচ্ছে মেন সমস্যা, আর কিছু সমস্যা। আপনার নাম? সফল মন্ডল। কোথায় থাকেন? আমি আসছি পুরাতন 11 থেকে, রানীগঞ্জ বয়েজের ছাত্র আমার ছেলে। আজকে রানীগঞ্জ শহর থেকে বক্তানার স্কুলে আপনারা মাধ্যমিকের ক্যান্ডিডেটকে নিয়ে এসেছেন, এই রাস্তাটা কেমন দেখলেন? রাস্তাটা আপনি বাদবাকি এখানে আসার পরে তো খুব ভালো লাগলো। যাই হোক, আমাদের বসার ব্যবস্থা করেছেন ওনারা, জল চা ব্যবস্থা করেছেন, ছেলেগুলোও ঢুকেছে ঠিকঠাক। কিন্তু রাস্তা এতটাই খারাপ যে মানে রাস্তায় যদি আমাদের কোনো কারণে গাড়ি খারাপ হয়ে যায় বা কিছু হয়ে যায়, তাহলে ছেলেগুলোর পরীক্ষা দিতে আসা প্রচণ্ড প্রবলেম পড়ে যাবে। মানে আমাদেরকে কাল থেকে এমন একটা ব্যবস্থা করতে হবে যে বাড়িতে কোনো রকম একটা ব্যবস্থা রেখে আসতে হবে, বা আরেকটা অটো বা টোটো কিছু ব্যবস্থা করতেই হবে। মানে যদি কোনো কারণে খারাপ হয়ে যায়, আসার মতো রাস্তা নয়। মানে রাস্তাটা রিপেয়ার করা আমার মতে বলে, এখানে যেহেতু বারবার সেন্টার পড়ছে, আজ আমার ছেলে দুদিন পর আবার সবাই দেবে, মানে পরীক্ষা তো চলেই আসছে আজ কয়েক বছর ধরেই। কিন্তু আমি চাই না যে আমার ছেলের প্রবলেমের জন্য বলিনি, আমি অল টোটাল স্টুডেন্টদের জন্যই বলছি যাতে রাস্তাটা হলে যেন প্রতিবার এই কষ্টটা কোনো গার্জেন বা কোনো স্টুডেন্ট না সাফার করতে হয় কাউকে। আপনার নাম? এইটুকুই। আমার নাম চাপা ব্যানার্জি। रानीगंज से सम्राट दास की रिपोर्ट, पीवी न्यूज। पिछले 2 सालों से कोरोना की वजह से विद्यार्थियों को ऑनलाइन परीक्षा देनी पड़ रही थी, लेकिन इस साल एक बार फिर से माध्यमिक की परीक्षा चाक चौबंद व्यवस्था के बीच ऑफलाइन शुरू की गई है। सोमवार मातृभाषा की परीक्षा हुई है। बांकुड़ा के माध्यमिक परीक्षा में इस साल पिछले साल की तुलना में 4000 से ज्यादा परीक्षार्थी अंश ग्रहण किए हैं। इस साल जिले में लगभग 93,152 माध्यमिक परीक्षार्थी हैं, जिनमें छात्रों की संख्या 25,524 है, जबकि छात्राओं की संख्या 27,624 है। छात्र की तुलनाओं में छात्र की संख्या 2000 ज्यादा है। जिले में लगभग 141 परीक्षा केंद्र है, जिसमें पुलिस की कड़ी पहरेदारी के पीछे परीक्षा ली गई है। पिछले साल माध्यमिक परीक्षा के कई प्रश्न पत्र के लीक होने की खबर आई थी, जिसे देखते हुए ही माध्यमिक शिक्षा परिषद की तरफ से परीक्षा चलने के दौरान कई इलाकों में इंटरनेट की सेवा बंद रखने का निर्णय लिया गया है। इसके साथ ही जरा के दुकानों को भी बंद रखा गया है। सोमवार परीक्षा के पहले दिन परीक्षार्थियों को कोरोना के सभी नियमों को मानकर परीक्षा केंद्र में प्रवेश करते दिखाई दिया। 2 सालों के बाद ऑफलाइन परीक्षा देने आ रहे परीक्षार्थी काफी खुश नजर आए। बांकुड़ा के कई स्कूलों में माध्यमिक परीक्षार्थियों को पानी की बोतल, पेन देकर उन्हें शुभकामनाएं दी गई। কেমন লাগছে তোমার বলো? আমি প্রথম থেকেই চাইছিলাম যে পরীক্ষা হোক, মানে এটাই আমাদের আসল উদ্দেশ্য, কারণ পরীক্ষা না হলে তো মানে ভালো খারাপের কোনো ফারাক থাকবে না। এটা আমি প্রথম থেকেই চাইছিলাম, আর প্রিপারেশন আমার হয়েছে, মানে আমি স্যাটিসফাইড আমার প্রিপারেশনে। মানে এই প্রথম বসছো, খুব ভালো লাগছে? ভালো লাগছে, মানে ভয় তো লাগছেই, প্রথম বড় পরীক্ষা, ভয় লাগছে, চিন্তাও হচ্ছে, দেখা যাক কতটা সাকসেসফুল হই। তোমার নাম? অদৃশ্য কর্মকার। কোন স্কুল? বেঙ্গুড়া গার্লস হাই স্কুল। আর মাধ্যমিক পরীক্ষা দিতে পেরে খুব ভালো লাগছে। আশা করিনি যে এবারে দিতে পারবো বলে, তো অবশেষে হচ্ছে, এটার জন্য অনেক খুশি। মানে এটা হওয়ার ফলে তোমাদের যারা ভালো স্টুডেন্ট তাদের কতটা ভালো হবে? ভালো হবে বলতে যারা ভালো স্টুডেন্ট তাদের ভালোই হবে, আর যারা পড়াশোনা করেনি সেটা তাদের ব্যক্তিগত ব্যাপার, কিন্তু যারা ভালো স্টুডেন্ট তাদের অবশ্যই ভালো হবে। পরীক্ষাটা প্রয়োজন ছিল? হ্যাঁ, প্রয়োজন ছিল। তো গতবারে হয় না, এবারে পরীক্ষায় বসছো, কেমন লাগছে? খুবই ভালো লাগছে, জীবনের প্রথম অভিজ্ঞতা, অবশ্যই একটা আলাদা রকম অনুভূতি হচ্ছে, আর সত্যি কথা বলতে একটা এক্সাইটমেন্টের মধ্যে আছে। তোমার নাম? আমার নাম নির্বাচনী গোস্বামী। থ্যাংক ইউ। बांकुड़ा से अनुप राय की रिपोर्ट, पीवी न्यूज। सोमवार सुबह बांकुड़ा के बेलियातोर रेंज के पिडरागाड़ा इलाके में एक जंगली हाथी की मौत ने इलाके में खलबली मचा दी है।
सुबह स्थानीय लोगों द्वारा खेत के पास मैदान में हाथी को मृत अवस्था में देख जिसके बाद बेलिया तोड़ रेंज ऑफिस को खबर दी गई। खबर मिलते ही वन विभाग घटनास्थल पर पहुंची। बांकुड़ा नॉर्थ डिवीजन के डीके झा ने बताया कि এটা তো এখন যে আছে সে এলিফ্যান্ট এখানে ডিটেক্ট হয়েছে আর পাশে গ্রামও আছে, ওভারহেডে যে আছে ইলেকট্রিক ওয়্যারও যাচ্ছে। তো এখন তো ডক্টর সাহেব আসছেন, উনি যে আছে সে এটাকে প্রাইমা ফেসি দেখে ওনার তরফ থেকে যে রিপোর্ট হবে তার বেসিসে এটা হচ্ছে মানে এখানকার যে পরিস্থিতি দেখতে পেরেছি আমরা। প্রাথমিকভাবে কি মনে হচ্ছে? প্রাথমিকভাবে এখন তো উপরে ইলেকট্রিক ওয়্যার আছে, দিস মে বি পসিবল ইলেকট্রিকিউশন, হ্যাঁ, কিন্তু ফাইনাল যে আছে আমাদের ডক্টর সাহেব আসছেন, উনি যে আছে সে নিজের এক্সপার্ট ভিউ দিবেন। কখন মারা গেছে এবং হাতিটা কি গ্রামের লোকজন বলছে রাত্রেবেলা মারা গিয়েছে, দুটার কাছাকাছি। এই এলাকায় তো দুটো হাতি ছিল, একটা হাতি এর সঙ্গে ছিল, সে এখন জঙ্গল দিকে আছে। এটা কি রেসিডেন্সিয়াল? না না, এটা রেসিডেন্সিয়াল বলতে কি ওয়াইড এলিফ্যান্ট আছে, ইট মে বি পার্ট অফ দ্য মাইগ্রেটরি এলিফ্যান্ট। হ্যাঁ ঠিক আছে স্যার, পোস্টমর্টম হবে কি? হ্যাঁ, পোস্টমর্টম তো হবে, পোস্টমর্টম হবে। থ্যাংক ইউ স্যার। আপনার নামটা প্লিজ? আমার নাম ডিকে ঝা আছে, আমি এডিএফও বাঁকুড়া নর্থ ডিভিশনে আছি। থ্যাংক ইউ। बांकुड़ा से अनुप राय की रिपोर्ट, पीवी न्यूज। राज्य सहित सल्पांचल में भी कड़ी सुरक्षा के बीच आज से माध्यमिक का परीक्षा शुरू हुआ है। पहली बार इस वर्ष परीक्षार्थी मास्क पहनकर परीक्षा दे रहे हैं। पश्चिम बर्धमान जिले में 303 हाई सेकेंडरी स्कूलों के 33,267 छात्र छात्राएं 118 परीक्षा केंद्रों पर परीक्षा दे रहे हैं। वहीं आसनसोल महकमा में 8,707 छात्र हैं और 11,335 छात्राएं परीक्षा दे रही हैं। इसको लेकर पुलिस प्रशासन के द्वारा भी चाक चौबंद व्यवस्था की गई है। यातायात में कोई व्यवधान न हो, इसके लिए ट्रैफिक व्यवस्था काफी सुस्त दिखी। वहीं आसनसोल के मेयर विधान उपाध्याय और डीसीपी सेंट्रल ने सेंट मेरी गोरेटी हाई स्कूल समेत कई स्कूलों का दौरा कर व्यवस्था का निरीक्षण किया। इस दौरान मेयर ने परीक्षार्थियों को मास्क, पानी का बोतल और कलम प्रदान कर उन्हें शुभेच्छा दी। इस दौरान पंचगछिया स्थित विवेकानंद विद्या निकेतन हाई स्कूल का निरीक्षण करने के बाद मेयर विधान उपाध्याय ने बताया कि वे परीक्षार्थियों को उत्साहित करने के लिए उन्हें शुभेच्छा देने के लिए आए हैं। जो एग्ज़ाम के लिए होना चाहिए, हर चीज़ मिल रहा, तो मैं बधाई देने के लिए आए थे कि 2 साल लोग सब घर में थे, ऑनलाइन में परीक्षा दे रहा था सब बच्चा लोग। तो आज माध्यमिक एग्ज़ाम शुरू हुआ, पहला दिन था, इसलिए हम सबको बधाई दे के सबको शुभकामना दिए हैं और पूरा आसनसोल कॉरपोरेशन का मुख उज्जवल करने के लिए सबको हम बधाई दे दिए हैं। মেয়র প্লাস আমাদের এমএলএ সাহেব এসেছিলেন বিধানদা, ওনার হাত দিয়ে আমরা এখানে পাঁচগেছিয়া পঞ্চায়েত এবং বারাবণী যুবশক্তির যৌথ উদ্যোগে জলের বোতল, মাস্ক এবং পেন সবারই হাতে দেওয়া হলো। কতজনকে দেওয়া হয়েছে? ওটা এখানে যতজন দুটো স্কুলে যতজন ক্যান্ডিডেট আছে সকলের হাতেই তুলে দেওয়া হয়েছে। মানে এইটা কি আজকে কি মানে প্রত্যেক এক্সামে দিয়ে যাবে? এটা আমাদের আজকে এখানে হলো, পরবর্তী পদক্ষেপ দাদা যেভাবে ইনফরমেশন দেবেন সেই অনুযায়ী আমরা কাজ করব। আপনার নাম? বরুণ কুমার তেওয়ারি। আনন্দের বিষয় আমাদের মেয়র হয়েছেন, মেয়র এসে পরে আমাদের স্কুল 3টে আমাদের এখানকার স্কুল, আমাদের এখানে এটাই আমাদের পাঁচগিছা পঞ্চায়েতের স্কুল নিয়ে আমরা 3টে হাই স্কুল এখানে আছে, যেহেতু একটা গার্লস স্কুল আছে এবং বয়েজ স্কুল আছে এবং সঙ্গে আমাদের হিন্দি মিডিয়াম স্কুল আছে। গার্লস স্কুলে সিট পড়েনি কিন্তু বাকি দুটো জায়গায় সিট পড়েছে। মেয়র সাহেব এসেছেন এবং আমাদের যুবশক্তি বরুণ এসছে, আমরা পাঁচগিছা পঞ্চায়েতে সকলে আছি এবং পাঁচগিছা অধিবাসীবৃন্দও আছি। আমরা খুব স্বতঃস্ফূর্তভাবে সকলে এসে পরে আনন্দ উপভোগ করছি যে ছেলে মেয়েরাও এসছে বিভিন্ন স্কুল থেকে এবং আসানসোল সারাউंडिंग, तो ताते हमरा आनंदित। वहीं आसनसोल दुर्गापुर पुलिस कमिश्नरेट पुलिस के द्वारा भी परीक्षार्थियों को कलम दिया गया। हालांकि स्कूल प्रबंधन के द्वारा परीक्षार्थियों को मास्क, सैनिटाइजर और पानी का बोतल लेकर आने को कहा गया था। हाँ, ব্যবস্থা ওরা স্যানিটাইজার মাস্ক পরে যাচ্ছে
অ্যারেঞ্জমেন্টও ওইভাবে করা হয়েছে, ডিস্টেন্স মেনটেন করে করা হয়েছে। আমাদের এডিপিসির তরফ থেকে বাচ্চাদের শুভেচ্ছা জানানো হয়েছে। আমরা ওদেরকে শুভেচ্ছা জানাই, জীবনের প্রথম পরীক্ষা যাতে ভালো করে দেয়, সবাইকে আমরা উইশ জানাচ্ছি। থ্যাংক ইউ। হ্যাঁ, ট্রাফিক ব্যবস্থা, ট্রাফিক অ্যারেঞ্জমেন্ট আর্লি মর্নিং থেকে স্টার্ট হয়েছে, ট্রাফিক ব্যবস্থা দেখা হচ্ছে, ঠিক আছে, যাতে কোনো বাচ্চা এসে না হয়। সেই জন্য আমরা কালকে কনজাস্টেড এরিয়াগুলোতে আমি নিজে মিটিং করেছি বাজার কমিটির সাথে, যাতে কোনো স্কুলের বাচ্চা আটকে কোথাও না পড়ে, যথাসময়ে যাতে ওরা ভেন্যুতে এক্সাম সেন্টারে পৌঁছতে পারে তার ব্যবস্থা করেছে, লোকালভাবে অ্যারেঞ্জমেন্ট করা হয়েছে। থ্যাংক ইউ। আপনার নাম স্যার? আমি এসিপি सेंट्रल 1। इस दौरान परीक्षा केंद्र पर अपने बच्चों को लेकर जाने वाले अभिभावकों ने कहा कि कोरोना के चलते 2 साल से पढ़ाई लिखाई बंद थी, बच्चों का सिलेबस पूरा नहीं हुआ है। गाइड के भरोसे बच्चे तैयारी किए हैं, लेकिन फिर भी यह सुखद निर्णय है कि 2 वर्ष बाद बच्चे ऑफलाइन परीक्षा दे रहे हैं। हुआ है, पर ऑनलाइन के कारण थोड़ा परेशानी हुआ है कि कभी ऑनलाइन होते हैं कभी ऑफलाइन हो जाते हैं, इसी वजह से वाकई में आधा ये रिजल्ट अच्छा ही जाएगा, इतना तो पता है, पर कोविड के लिए थोड़ा ही है दिक्कत हो रहा है, बस और कुछ नहीं। ओके, एज यूजुअल सब पहले तो प्रोटोकॉल मेंटेन करना बहुत ज़रूरी है, डिस्टेंस मेंटेन करना, मास्क को प्रॉपर्ली पहनना, हैंड सैनिटाइज करना, एवरीथिंग सैनिटाइज रहना बहुत ज़रूरी है, क्योंकि हम लोग कोविड के बाद पहला बैच है जो एग्ज़ाम दे रहे हैं। एज यूजुअल सबको जानते हैं, लास्ट बैच 2022 एग्ज़ाम दिया, उसके बाद कोई एग्ज़ाम नहीं हुआ, उसके बाद हम लोग पहला बैच है। तो ऑनलाइन 2 साल पढ़ने के बाद हम लोग ये एग्ज़ाम डायरेक्ट दे रहे हैं, और मतलब थोड़ा बहुत प्रॉब्लम हुआ था, पर स्कूल बंद होने का कारण उतना अच्छा पढ़ाई नहीं हो पाया है, थोड़ा बहुत पढ़ाई किए हैं। और क्या बोलना के बाद में फिर एग्जाम आ गया। जी हाँ, तो कैसे तैयारी की? जी ठीक ही तैयारी किए, घर पर बैठे हुए हम लोग ऑनलाइन भी पढ़ाई हुआ, 2 साल के कारण पढ़ाई हम लोग का छूट गया, आज भी बीच में पढ़ाई हम लोग का बंद रहा, और आज स्कूल खुला है तो अच्छा ही पढ़ाई हुआ है। आज हम लोग भी ट्यूशन में पढ़ाई किए हैं, तो अच्छे ही पढ़ाई किए हैं। বছর ঠিক মতো পড়াশোনাও করেনি, যাতে জলদি মানে ক্লাসটা স্কুলের গেটটা খুলে দেওয়া। এখন অসুবিধা হচ্ছে, মানে রোদের মধ্যে দাঁড়িয়ে আছে বাচ্চাদের, মানে এরা পরীক্ষা দেবে টেনশনে, এবার রোদ দৌড়টা যেন তাড়াতাড়ি খুলে দিলেই সুবিধা হয় গেটে। আমার নাম শুভ্রা সেন। আমাদের করোনা মহামারীতে তো বড়দের বলুন বাচ্চাদের বলুন সবারই তো ভবিষ্যৎটা হেলথ হয়ে গেছিলো, স্কুল বন্ধ, স্কুলের পড়াশোনা বন্ধ হয়ে গেছিলো, বাচ্চারা তো বেশিরভাগ টাইমে ঘরে থাকতো, ঘরে তো জানেন আজকালকার বাচ্চারা মোবাইল নিয়ে ব্যস্ত, তার জন্য পড়াশোনা হয়নি, ক্লাস হয়নি মানে পড়াশোনাও হয়নি, সিলেবাস কোনো শেষ হয়নি। তারপরে আপনার ধরুন এই যে ছেলেপেলেরা 2 বছর পরে যে এই যে মাধ্যমিকটা দিচ্ছে, স্কুল খুলেছে, অনুভূতিটা ভালোই লাগছে, একটু ভয় ভয় টেনশনও লাগছে, কেন 2 বছর কোনো পড়াশোনা হয়নি, তারপরে পরীক্ষা হচ্ছে। হ্যাঁ, নমস্কার। কোভিডের জন্য আমরা অনেকেই সন্তুষ্ট ছিলাম, তো এবারে খুব আনন্দের খবর যে পেয়েছি আমরা, যে এবার ছাত্ররা তাদের নিজের কৃতিত্বে পরীক্ষা দিতে এসছে এবং অফলাইনে পরীক্ষা হচ্ছে, এবং সেখানে সেটাই সকলে সন্তুষ্ট, এবং সমস্ত বিধি নিষেধ মেনে তারা পরীক্ষা দিতে এগিয়ে আসছে। তো আমরা খুবই খুশি যে প্রশাসন বিভাগ এবং এরা খুব সুন্দর একটা ব্যবস্থা করেছেন, প্রত্যেকের হাতে পেন ফুল এগুলো তুলে দিচ্ছেন, এবং যা যা নিয়ম মেনে চলার জন্য তারাও খুব সহযোগিতা। आसनसोल से संतोष मंडल की रिपोर्ट, पीवी न्यूज। রান্নাঘরের আমি রানী, আসল গুঁড়ো মশলাটা জানি, স্বাদে সুস্বাদু অল্প একটুতেই রান্নায় জাদু, সুগন্ধ সুরুচির বাহারে মনপসন্দ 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 আহারে। মনপসন্দ গোটা ও গুঁড়ো মশলা ঠিক মনের মতো।
অ্যাগ্রো ফ্রেশ স্বাদের পাশাপাশি আপনার স্বাস্থ্যের পুষ্টিগুণে সমৃদ্ধ। অ্যাগ্রো ফ্রেশ আটা, ময়দা, সুজি, बेसन, छातू और डालिया। एग्रो फ्रेश प्योर, फ्रेश एंड नेचुरल। आपके बेहतर स्वास्थ्य के लिए ग्लोबल डायग्नोस्टिक एंड हेल्थ केयर इंस्पायरिंग बेटर हेल्थ। ग्लोबल लाया है आपके स्वास्थ्य चेकअप पैकेज, जहां उचित मूल्य में आपके पूरे शरीर की जांच की जाएगी। हमारे यहाँ ग्लोबल जनरल हेल्थ चेकअप मात्र 2799 रुपए में, ग्लोबल कार्डियक हेल्थ चेकअप मात्र 3799 रुपए में, ग्लोबल फुल बॉडी चेकअप मात्र 3899 रुपए में, ग्लोबल वेल वुमेन चेकअप मात्र 1999 रुपए में। वी प्रोवाइड सुपर स्पेशलिटी क्लिनिक, सिटी स्कैन, 16 स्लाइस, डिजिटल एक्सरे, कलर डॉपलर इको, यूएसजी, मैमोग्राफी, ईसीजी, टीएमटी, हॉल्टर मॉनिटरिंग, ईसीजी, एनसीवी, पैथोलॉजिक माइक्रोबायोलॉजी, हिस्टोपैथोलॉजी, पीएफटी, यूरोफ्लोमेट्री, हेल्थ चेकअप पैकेजेस, फार्मेसी। Our address: Global Diagnostics and Healthcare, inspiring better health. 101 by NSB Road, Post Siarsol, Raniganj, 713358, District Bardhaman. Phone number 0341244580, 24458181, 24458182. Our email address: globalhealthrng@gmail.com. Our website: www.globaldiagnostics.net.in. यहाँ स्थित दवा दुकान में सभी दवाइयों पर 10% की विशेष छूट। परेशान हैं अपनी रोजमर्रा की बिजी शेड्यूल से? सोच रहे हैं कि कहां से खरीदें अपनी घरेलू चीजें, स्टेशनरी, कपड़े, मेकअप का सामान जैसी इत्यादि चीजें? परेशान मत होइए, इजी बाजार लाया है एक ही छत के नीचे सभी चीजें। तो सोचना क्या है, यहाँ पर सभी चीजों पर उचित मूल्य उपलब्ध है एवं सभी चीजों का भरपूर स्टॉक, जिसे आप आसानी से खरीद सकते हैं। इतना ही नहीं, इजी बाजार में होम डिलीवरी की भी सुविधा उपलब्ध है। तो फिर देर किस बात की? हमारा पता है NSB रोड, अपोजिट अंजना सिनेमा हॉल। हमारा फोन नंबर है 9775766400। আসছে পুজো, আসছে খুশির লহর, তা কি পরবেন নিয়ে মাথায় চিন্তার ভাঁজ। আর চিন্তা নয়, কৈলাঞ্চলের সুপ্রসিদ্ধ লীলাবতী। এখানে আপনি পাবেন কাপড়ের বিভিন্ন কালেকশন, মহিলাদের জন্য আকর্ষণীয় শাড়ি, চুড়িদার, কুর্তি, লেগিংস, টপ, জেগিংস, বাচ্চাদের জন্য বিভিন্ন কালেকশন, পুরুষদের জন্য প্যান্ট, শার্ট, জিন্স, টি শার্ট। তো আজই আসুন লীলাবতী, NSB রোড, রানীগঞ্জ। बर्नपुर स्थित इफ्को स्टील प्लांट के RMHP विभाग के बेस मिक्स प्लांट की एक बिल्डिंग के छत की 4 दीवारी तोड़ने के दौरान 2 मंजिले छत से एक ठेका कर्मी गिर गया। उसे तुरंत प्लांट के अंदर OHMC लाया गया, जहां डॉक्टर ने उसे मृतक घोषित कर दिया। मृतक ठेका कर्मी की पहचान हीरापुर थाना क्षेत्र के हीरापुर निवासी कमल कांति राय के रूप में हुई है। वह आचार्य एंड कंपनी के अधीन कार्यरत था। इंटक समेत अन्य यूनियन के नेताओं ने प्रबंधन से मृतक के परिजनों के लिए उचित मुआवजे देने की मांग की है। वहीं दूसरी ओर अनुकंपा के आधार पर मृत ठेकेदार कर्मी की पत्नी को कंपनी के नियमानुसार परिवार के एक सदस्य को कंपनी में नौकरी का प्रावधान दिया गया है। वहीं हरजीत सिंह ने कहा कि सेल ISP कॉन्ट्रैक्टर वर्कर्स वेलफेयर सोसाइटी द्वारा किए गए ठेका कर्मियों के सामूहिक दुर्घटना बीमा के माध्यम से लगभग 13 लाख रुपए की राशि भी मिलेगी। ज्ञात हो कि पूरे सेल में केवल ISP में यूनियन और मैनेजमेंट द्वारा एक वेलफेयर सोसाइटी का गठन किया गया है, जिसके द्वारा प्लांट में कार्यरत 8000 ठेकेदार कर्मियों के लिए सामूहिक दुर्घटना बीमा कराया गया था, जिसमें सभी का 13 से 15 लाख रुपए का इंश्योरेंस है। ठेकेदार ने मृतक के अंतिम क्रियाक्रम करने के लिए 20,000 रुपए नगद दिए हैं।
मृतक कर्मी कमलकांति राय ने अपने पीछे अपनी 55 वर्षीय बीमार पत्नी और 35 वर्षीय बेटे को छोड़ दिया है। संतोष मंडल की रिपोर्ट, पीवी न्यूज। बंगाल बोर्ड की माध्यमिक की परीक्षा आज से प्रारंभ हो गई है। बड़ाकर की जरवा देवी बालिका विद्यालय, बेगुनिया स्थित बंगला हाई स्कूल, एलसी मोड़ स्थित बालिका विद्यालय में परीक्षा देने आए छात्र छात्राओं को बराकर फाणी प्रभारी राजशेखर मुखोपाध्याय ने कलम एवं चॉकलेट खिलाकर परीक्षा की शुभकामनाएं देते हुए छात्रों से कहा कि आराम से ठंडे दिमाग से सारे प्रश्नों को समझकर लिखें और अच्छे नंबर लाकर पास हों और किसी भी तरह की असुविधा होने पर पुलिस की मदद जरूर लें। ब्यूरो रिपोर्ट, पीवी न्यूज। शहर के सिटी सेंटर स्थित होटल सभागार में रविवार निजी शिक्षण संस्थान की ओर से शिक्षक सम्मान समारोह का आयोजन किया गया। कार्यक्रम के दौरान विभिन्न जिलों के सामान्य वरिष्ठ शिक्षकों को संस्था के प्रतिनिधियों द्वारा सम्मानित किया गया। कार्यक्रम के दौरान संस्था के प्रतिनिधियों ने शिक्षकों की भूमिका पर अपने वक्तव्य पेश करते हुए उन्हें उत्साहित भी किया। We fondly call it Shikshak Samman. So this is a very unique event organized by Adams University to felicitate all the distinguished teachers from different groups. Just quickly fill the form and settle down. So I will not take much of your time and I will invite Dr. Naveen Das. And even in those traditional schools, our course material, course content gets updated and become non-traditional. So, university, like any university, our day, every day is a busy day. Every day is a busy day. That only we as a species, humans as a species, we have this quality. And that makes us unique. আর এই সমষ্টির মধ্যে যারা আমরা টিচার হয়েছি, who took a decision to become teachers, we are the only perhaps the संस्थान के वाइस चांसलर प्रोफेसर नवीन दास ने बताया कि शिक्षक समाज से ही सुदृढ़ राष्ट्र का निर्माण होता है। একটু বলুন। শুনুন, অ্যাডামাস ইউনিভার্সিটি একটা নতুন এজ বা নিউ এজ ইউনিভার্সিটি। এখন নতুন প্রজন্মের ইউনিভার্সিটি হওয়ার দরুন আমাদের বেশ কয়েকটা ক্যারেক্টারিস্টিক্স বা ইউএসপিস যেগুলো আমরা বলি, সেগুলো কিন্তু খুবই ইউনিক। তাদের মধ্যে একটা হচ্ছে আমরা শিক্ষাটাকে খুব গভীরভাবে ভাবি, চিন্তা করি এবং স্টুডেন্টদের এডুকেশনটা নিয়েই মোটামুটি আমাদের বেশিরভাগ ইনিশিয়েটিভ। একটা ইনিশিয়েটিভ তার মধ্যে, সেটা হচ্ছে শিক্ষকদের সম্মান করা। আর এই যে আজকে আমরা দুর্গাপুর এসেছি, উই হ্যাভ অ্যাকচুয়ালি গ্যাদার্ড হিয়ার টু felicitate the teachers, the local teachers of this area. That is our prime purpose. তাতে আমাদের মনে হয় যে শিক্ষা জগতের যারা অ্যাকচুয়াল আপনারা বলতে পারেন যাদের জন্য শিক্ষাটা দাঁড়িয়ে আছে, সেই শিক্ষকদের সম্মান জানানো আমাদের জন্য একটা সম্মানের ব্যাপার। আমাদের বড় পাওনা এটাই যে শিক্ষকরা তারা আমাদের বন্ধু হবেন। কোন সংস্থার পক্ষ থেকে করা হচ্ছে? এটা হচ্ছে আমাদের অ্যাডামাস ইউনিভার্সিটিতে। অ্যাডামাস ইউনিভার্সিটি আপনারা জানেন নিশ্চয়ই, পশ্চিমবঙ্গের ওয়ান অফ দি লার্জেস্ট প্রাইভেট ইউনিভার্সিটিস। আমাদের 10খানা স্কুল আছে, সে স্কুল অফ ইঞ্জিনিয়ারিং থেকে শুরু করে স্কুল অফ বিজনেস, স্কুল অফ মিডিয়া, লিবারেল আর্টস এডুকেশন, মোটামুটি ল, জাস্টিস, মোটামুটি প্রত্যেকটা ডোমেনের একটা করে স্কুল আমাদের সেরকম 10খানা। আজকে আপনারা দুর্গাপুরে এসেছেন শিক্ষকদের সম্মান জানানোর জন্য, কতজন শিক্ষককে সম্মান জানাবেন? আমরা আশা করছি এখন অবধি তো প্রায় 80-90-এর মতো শিক্ষক তারা বলেছেন আসবেন।
অলরেডি আপনারা দেখতে পাচ্ছেন প্রায় 75 জনের মতো চলে এসেছে। এবং এই শিক্ষক শিক্ষিকা আপনারা চুজ করলেন কিভাবে? এরা টিপিক্যালি আমাদের লোকাল যেসব স্কুল কলেজ, ভালো স্কুল কলেজ, আইসিএসসি, সিবিএসই, ওয়েস্ট বেঙ্গল বোর্ডের, এরা ভালো স্কুলের শিক্ষক। আমাদের মনে হয় যে যারা ভালো শিক্ষক তারাই কিন্তু আগামী প্রজন্মকে গড়ছে, দেশকে গড়ছে। অতএব এটা এই কারণেই করে। কেন বেঙ্গলি মিডিয়ামের শিক্ষক কি ভালো না, নেই? আমি বললাম আইসিএসই, সিবিএসই এবং ওয়েস্ট বেঙ্গল। ওয়েস্ট বেঙ্গল। আপনার নাম? আমার নাম প্রফেসর ডক্টর নবীন দাস। আপনি অ্যাডামাসের? আমি অ্যাডামাস ইউনিভার্সিটির প্রো ভাইস চ্যান্সেলর, একাডেমিক অ্যাফেয়ার্স দেখি, এবং এছাড়াও আমি আমাদের স্কুল অফ বিজনেস অ্যান্ড ইকোনমিক্সের ডিন। দুর্গাপুর ছাড়া কি আর কোথাও করছেন এই ধরনের প্রোগ্রাম? আপাতত আমরা দুর্গাপুর, বর্ধমান, পশ্চিমবঙ্গের বাইরেও করছি বেশ কিছু জায়গাতে, ঝাড়খণ্ড, নর্থ ইস্টে এই প্রোগ্রামটাকে আমরা নিয়ে যাব। প্রত্যেকটা জায়গারই দেখুন শিক্ষক, সে সাউথ ইন্ডিয়ার হোক, নর্থ ইন্ডিয়ার হোক, ইস্ট ইন্ডিয়া হোক বা ওয়েস্ট ইন্ডিয়া, শিক্ষক। दुर्गापुर से निमाया दास की रिपोर्ट, PB न्यूज।